摎冰霜，聖人做个行啊行山个好兒郎。 哎喲！ 你轉來咧！ 來，細義兜。嘿，細義，細義。 呀，呀，哪一家个細人仔呀？煞囉，這細人仔呢？ 妹娘啊！再要歸來啊，在半路，不問人呀，三七步，順山行路，山啊通後，一家三口應該有。 佢兜係麼个人呢？ 妹娘，𠊎何年何日啊，在半路，原來逃生啊，送良辰，所以趕緊來呀對簿，東山無路難生存。 忠臣？ 不錯，這位大人本是朝廷重臣，平常啊最敬重就係岳飛岳元帥。自從岳元帥被害在了風波亭，佢憤恨不平，串聯了一班个文武將士，而且上書萬歲啊！為了岳元帥，鳴冤不平，哪知被了奸賊秦檜，打成岳家亂黨，佢死裡逃生，逃到了深山古洞藏身啊！ 哦，原來這細人仔係忠良後代了。 不錯啊。 哎呀，石郎啊，該山洞又冷又濕，你應該摎佢兜帶轉來啊。 不過，大人啊，佢連連累到𠊎兜，講麼个就毋肯，只求𠊎帶厥个細人來轉來啊。 講麼个連累毋連累啊？人對佢講个，救民一命係值千金，佢兜啊，哪有麼个三長兩短？𫣆俚一生人，乜毋會安呢，石郎，行去。 好，該𠊎就過去。 細義哈。 好。 細義啊！子啊，你看，這隻細阿妹仔生來實在靚，下二擺你就係阿哥，佢就係老妹。阿哥啊，愛照顧老妹，係你山肚人个規矩啊！做主人个人係做毋得怠慢人客哦。 大家聽著，朝廷欽犯，死裡逃生，手攬細妹娥仔个，至今下落不明。大家門窗關核，哪有私藏，石頭藏軍，石頭藏軍啊！ 水分啊，我生啊，一尺尺啊。下得妹娘。佢咧，連狗就毋敢吠咧，你若細人無救啊！ 什麼？ 這係麼个細人仔啊？哎喲，𠊎知，𠊎摎你久等，你个細人仔𠊎分你看見去。 麻煩你了。細人啊！武大哥！ 春妹，阿嫂呢？ 嫂嫂帶細人去囥起來咧，恁樣啊？ 哦，這位有𠊎，你先轉去。欸，等下，春妹愛記得，今晡日事情做毋得講出去。 𠊎知，𠊎知。啊，𠊎个妹仔！ 餔娘啊，這係𠊎个子怡啊！ 哈？該𠊎个妹仔咧？𠊎个妹仔到哪位啊？妹仔！ 你摎𠊎坐下，你對得喊麼个啊？ 啊，夫人，你放心啦，𠊎摎娘子將你个細人仔揇出去暫避風頭，過一駁仔就會平安轉來个啊。 妹仔！ 夫人，大人，啉杯水。 想𠊎王顯祖，雖然當時為官，為人之父母，卻未能盡心為民。歷經落難，百姓為著𠊎盡心盡義，重情重義，𠊎實在感到慚愧呀！ 逐家逐戶摎𠊎抄！ 啊！壞了，大人，官兵入屋來了！ 老爺，你愛仰結煞啊？你做毋得走哦，你一定愛救𫣆俚啦！拜託，拜託啦！ 好，好，好，𠊎毋走，𠊎毋走。 你啊，只想著你自家，𫣆講，𠊎做毋得繼續連累你，𫣆俚還係來走吧。 欸，慢！王大人，𠊎屋下後院有一隻地空，不如你隨我來去裡背暫避一時。啊，快，隨我來！ 十載榮華夢，子女難成龍。一朝風雲變，亂世出英雄。 啟稟大人，這係採藥郎中个屋下。 摎𠊎抄！ 遵命！大人，這係該阿那細倈。 哦，該侵犯个細人仔，係細妹阿仔。你就係郎中先生？ 哦，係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 啊。 有人看著你在這山洞中啊哈，會侵犯送藥个療傷，隔牆有耳，隔床有眼，你係想愛暗崁也暗崁毋核个哦。 哦，療傷。哦，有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 。𠊎看著佢兜啊，一家三口，又病又傷，於心不忍。確實，𠊎有為佢兜治病啊。 哦，該你知佢兜係麼个人無？ 麼个人？毋知，毋知啊。 佢兜係岳飛个同黨，係定了死罪个欽犯。 大人啊，在𠊎兜做郎中个年內啊，只分係毋係病人啊，不問麼个欽犯毋欽犯啊。 這下人在哪位咧？ 大人啊，佢兜毋係還在該山洞裡背咩？毋係，這下囥在若屋下肚。 哈？囥在𠊎屋下？哎，哎呀！ 哼！講！講！ 大人啊，𠊎毋知你喊𠊎講麼个啊？ 喲，該難道你毋驚死啊？ 哎喲，大人啊，你講就驚死啊！𠊎當然驚，哪有人毋驚死个啊？ 哼，你將欽犯一家三口若係交出來，饒你不死哦！ 毋過，𠊎實在交毋出來啊！ 該，你摎佢个有親？ 欸，無親，無親。 大姑。 欸，非姑，非姑啊！ 既然你摎佢非親非故，該你做麼个愛安撫佢兜咧？這係若个孲仔係無？唉，你啊，就好好來過日仔嘛哈！該朝廷鬥爭啊，摎你等小小个人民百姓，又有麼个關係咧哈？像𠊎沈世雄啊，𠊎摎佢啊，本來就係表兄弟啊，佢對𠊎還重情重義。啊，毋過啊，到了緊要个關頭嘛，𠊎就跳出來反告了他。嘿嘿，這就安到麼个呢嘛？這就安到大義滅親。識時務為俊傑啦，該你摎佢呀！大人啊，升官發財麼儕毋想，只可惜啊，𠊎生來就毋係該發財个命啊！ 喲，你係敬酒毋食愛食罰酒哦！ 我家三代行醫啊，家規森嚴，戒菸戒酒，單淨這敬酒罰酒嘛，也毋食。 你，哼，來呀，打！ 哎，𠊎實在毋知，哎呀！ 啟稟大人，厥餔娘攬等逃犯个孲仔，逃上河邊，𠊎俚一路追趕。 敢有捉到？ 厥餔娘被𠊎俚逼到足頭無路，跳河自盡了。 死咧！ 𠊎俚追趕了後，河面上漂等厥餔娘个衫褲啊！ 哎喲！你這惡賊，逼死我餔娘！𠊎摎你拚命！哎， 大人，佢死了！ 哈？哎呀，該死个東西啊哈！厥餔娘跳河自盡呢，你又摎佢㓾死，該啊，只要會斷了線，這欽犯𠊎愛哪位去尋啊？哼，來呀！山前山後，摎𠊎詳細搜！ 遵命！ 馬上！點火，摎這間屋仔全部摎𠊎燒忒佢！ 遵命！ 分佢父子變成灰！哼！ 恩公啊！恩公！恩公啊！啊！恩公！恩公！餔娘。 啊，佢仰般啊 ？𠊎个妹仔呢？ 佢哪會若个妹？共下跳河自盡。 妹仔， 公公。 𠊎無辦法講清楚，𠊎門口頭細路，你兜快快逃生去。 阿公，阿公，係𠊎王顯宗害到你一家人啊！阿公，你放心，這个子女就係𠊎王家後代，𠊎个親生餔娘，𠊎一定好好照顧佢。 老爺，無人會倒欸，愛命欸，遽遽走啊！你放手，你分𠊎死，你分𠊎死！ 劉大嫂，你千萬做毋得想毋開。你看，你這下死了，這細人仔會仰結煞？這个無娘个孤女，𠊎做毋得去陪伴你囉。你摎寶寶在糾纏之下，愛互相照顧。你愛保佑妹娘，摎這可憐个細人仔。子啊，從今以後，𠊎俚孤女寡母，相依為命。你摎𠊎係最親、最親个親人，從今以後，𠊎俚這生人過較苦，